މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މާޅޮސްމަޑުލު އުތުރުބުރީ ދުވާފަރަށް ކުރެއްވި ދަތުރުފުޅުގެ ތަފްސީލްތައް ގެނެސްދިނުމަށް. މި ދަތުރުފުޅަކީ މަސްވެރިންގެ ދުވަސް ގައުމީ ފެންވަރެއްގަ ދުވާފަރުގަ ފާހަގަކުރާތީ، އެ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ކުރެއްވި ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންގެ އިތުރުން ދައުލަތުގެ ގިނަ ވަޒީރުންތަކެއް ބައިވެރިވެވަޑައިގެންނެވި. މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށް ދުވާފަރުގަ ތިން ދުވަހުގެ މުއްދަތަށް ހަރަކާތްތައް ކުރިއަށް ގެންގޮސްފަވޭ. މި ހަރަކާތްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން އަދި ސަރުކާރުގެ ވަޒީރުންނާ އިސް ފަރާތްތަކުން ބައިވެރިވެވަޑައިގެންނެވި. މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށް ބޭއްވި ހަރަކާތްތަކުގަ ބައިވެރިވެ، މަސްވެރިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއަތޮޅު ދުވާފަރަށް ވަޑައިގަތީ ޑިސެމްބަރު މަހުގެ 13 ވަނަ ދުވަހު. ދުވާފަރު ބަނދަރުން އެރަށުގެ ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުންނަށް ހޫނު މަރުޙަބާއެއް ދެންނެވި. މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މާޅޮސްމަޑުލު އުތުރުބުރީ ދުވާފަރަށް ކުރެއްވި މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ މިރަށުގެ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް އިފްތިތާޙުކޮށްދެއްވާފަ. މިގޮތުން އަމަލީ މަސައްކަތް ބައެއް މަޝްރޫއުތަކުގަ ފެށިގެން ދިޔައިރު، މީގެ އިތުރަށްވެސް ބައެއް މަޝްރޫއުތަކުގެ އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ ރަސްމިއްޔާތުތަކުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގެންނެވި. އަދި ބައެއް މަޝްރޫއުތައް އެމަނިކުފާނު ވަނީ އިފްތިތާޙުކޮށްދެއްވާފަ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާ ގޮތުގަ މިއީ އެއްރަށެއްގަ އެންމެ ގިނަ މަޝްރޫއު އެއްދުވަހެއްގެ ތެރޭގަ ފެށިގެންދިޔަ ފަހަރު. ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް ވަޑައިގެންނެވުމަށްފަހު އެންމެ ފުރަތަމަ ބައިވެރިވެވަޑައިގެންނެވީ ސަރުކާރުގެ 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމްގެ ދަށުން އެރަށުގަ ބޭއްވި ގަސް އިންދުމުގެ ހަރަކާތުގަ. މި ޕްރޮގްރާމަކީ ރާއްޖެއިން ނެތެމުންދާ ގަސްތައް އަލުން އާލާކުރުމާ، ފެހިކަން އިތުރުކޮށް، މާހައުލީ ނިޒާމް ދެމެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފައިވާ ޕްރޮގްރާމެއް. މި ދަތުރުފުޅުގެ ތެރެއިން ދުވާފަރުގަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާދެއްވި. ދުވާފަރުގަ ގާއިމްކޮށްފައިވާ އެމްއައިބީ އޭޓީއެމުން އަމިއްލަ ފަރުދުންނާ ވިޔަފާރިތަކަށް 24 ގަޑިއިރު ފައިސާ ނެގުމާ ޖަމާކުރުމުގެ ޚިދުމަތް ލިބިގެންދާނެ ކަމަށް އެމްއައިބީން ވިދާޅުވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަނީ މަސްވެރިންނަށް ހެޔޮ އަގެއްގަ ރާއްޖޭގެ ކޮންމެ އަތޮޅަކުން ވެސް ތެޔޮ ފޯރުކޮށްދިނުމަށް ސަރުކާރުން ފަށާފައިވާ މަޝްރޫއުގެ ދަށުން ރާއަތޮޅު ދުވާފަރުގަ ގާއިމްކޮށްފައިވާ ރާއަތޮޅު ފިއުލް ސްޓޭޝަން ހުޅުވާދެއްވާފަ. މިއީ މި މަޝްރޫއުގެ ދަށުން އެސްޓީއޯއިން ތަރައްގީކޮށްފައިވާ މިފަދަ ފުރަތަމަ ފިއުލް ސްޓޭޝަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގެ ބަނދަރު ފުޅާކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގެންނެވި. އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ މި މަޝްރޫއަކީ 142.11 މިލިއަން ރުފިޔާއަށް 450 ދުވަހުގެ ތެރޭގަ ނިންމަން ހަވާލުކޮށްފައިވާ މަޝްރޫއެއް. ދުވާފަރަކީ މަސްވެރި ރަށަކަށް ވެފަ، ކައިރި ރިސޯޓްތަކުގަ ވަޒީފާ އަދާކުރާ ރައްޔިތުން ދިރިއުޅޭ ރަށަކަށް ވުމުން، މިހާރު އޮތް ބަނދަރު ފުޅާވުމުން އުޅަނދުތައް އަޅާފަ ބާއްވާނެ ޖާގަ ތަނަވަސް ބަނދަރެއް އެރަށުގެ ރައްޔިތުންނަށް ލިބޭނެ. ދުވާފަރު ފުލުހުންގެ މަރުކަޒުގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ތެރެއިން ވަނީ ފަށާފަ. އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ މި މަޝްރޫއަކީ 36.03 މިލިއަން ރުފިޔާ 360 ދުވަހުގެ ތެރޭގަ ނިންމުމަށް ހަވާލުކޮށްފައިވާ މަޝްރޫއެއް. ދުވާފަރުގެ ބިން 2022 ވަނަ އަހަރު ހިއްކުމަށްފަހު، މިހާތަނަށް އަސާސީ ޚިދުމަތް ގާއިމްކުރެވިފައެއް ނުވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދުވާފަރު ހިއްކި ބިމުގެ ފެނާ ނަރުދަމާ ގާއިމްކުރުމުގެ މަސައްކަތް 70.8 މިލިއަން ރުފިޔާއަށް އެމްޑަބްލިއުއެސްސީއާ ވަނީ ހަވާލުކޮށްފަ. މީގެ އިތުރުން 2026 ވަނަ އަހަރުގެ ނިޔަލަށް އެރަށުގަ ބޭނުންކުރާ ކަރަންޓުގެ 33% އިޔާދަކުރަނިވި ހަކަތައަށް ބަދަލުކުރުމަށް އިރުން ހަކަތަ ނަމުގެ ޕްރޮގްރާމެއް އިފްތިތާޙުކޮށްފައިވޭ. މި މަސައްކަތްވެސް ހަވާލުކޮށްފައިވަނީ އެމްޑަބްލިއުއެސްސީއާ. އެރަށުގެ ހިއްކި ބިމުގަ އަސާސީ ޚިދުމަތް ގާއިމްކުރުމުގެ އިތުރުން، އެރަށުގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ހިއްކި ބިމުގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއެއް ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެޗްޑީސީއާ ވަނީ ހަވާލުކޮށްފަ. މި މަޝްރޫއުގެ ދަށުން އެރަށުގަ 50 ހައުސިން ޔުނިޓު އަޅާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އުމްރާނީ ތަރައްގީގެ ބޮޑެތި މަޝްރޫއުތަކެއް ހަވާލުވެގެން ދިޔައިރު، ދުވާފަރުގެ މަގު ހެދުމުގެ މަޝްރޫއުގެ ތިންވަނަ ފިޔަވަހީގެ މަސައްކަތް އެމްޓީސީސީއާ ވަނީ ހަވާލުކޮށްފަ. މި އެއްބަސްވުމުގެ ދަށުން އެރަށުގެ 75 މަގެއް ރަނގަޅު ފެންވަރުގަ ތަރައްގީ ކުރާނެ. މިއީ 312.66 މިލިއަން ރުފިޔާއަށް 810 ދުވަހުގެ ތެރޭގަ ނިންމުމަށް ހަވާލުކޮށްފައިވާ މަޝްރޫއެއް. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދުވާފަރުގަ އާރްޓީއެލް ބަހުގެ ހިދުމަތްވެސް ފައްޓަވާދެއްވާފަ. މި ހިދުމަތް އެރަށުގަ ފެށިގެން ދިޔައިރު، ރޫޓް ކަނޑައެޅުމަށް ސްކޫލްތަކާ ބީޗް ސަރަހައްދާ އޮފީސްތަކާ، އިންޑަސްޓްރިއަލް ސަރަހައްދާ، ހަސްފަތާލާ، ފެރީ ޓާމިނަލަށް އެންމެ ފަސޭހައިން ދަތުރުކުރެވޭނެ ގޮތަށް ވަނީ ރިއާޔަތްކޮށްފަ ކަމަށް އެމްޓީސީސީން ވިދާޅުވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަނީ ދުވާފަރުގެ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތް ހުޅުވާ ދެއްވާފަ. ދުވާފަރުގެ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތާއެކު ކުއްލި ހާލަތުގަ އަވަސް ފަރުވާދޭނެ ޒަމާނީ އިމަޖެންސީ ރޫމަކާ، އެކްސްރޭ ޚިދުމަތާ، ދަތުގެ ފަރުވާ އެތަނުން ދޭން ވަނީ ފަށާފަ. ދުވާފަރުގަ މިހާރު ހުރި ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމަށް ބޭނުންވާ އޮޕަރޭޝަން ތިއޭޓާ ކޮމްޕްލެކްސާ، އައިސީޔޫ އަދި ގުޅުންހުރި އިތުރު ޚިދުމަތްތައް ގާއިމްކުރުމަށް ބޭނުންވާ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ތެރެއިން ދުވާފަރަށް އުމްރާނީ ބޮޑެތި ބަދަލުތައް ގެނުވާނެ މަޝްރޫއުތަކުގަ ސޮއިކޮށްފަވޭ. މީގެ ތެރޭގަ ކުޅިވަރުގެ ދާއިރާއިން އެރަށުގަ ސްޕޯޓްސް ކޮމްޕްލެކްސެއް ތަރައްގީކުރުމުގެ މަޝްރޫއު ހިމެނޭ. މި މަސައްކަތް ހަވާލުކޮށްފަ ވަނީ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް، އެމްއޭސީއެލްއާ. އެކިކަހަލަ ކުޅިވަރުތައް ކުޅެވޭގޮތަށް ތަރައްގީކުރާ މި ސްޕޯޓްސް ކޮމްޕްލެކްސަކީ ހޭންޑްބޯޅަޔާ، ނެޓްބޯޅަޔާ، ވޮލީބޯޅަ ފަދަ ކުޅިވަރުތައް ކުޅެވޭގޮތަށް ތަރައްގީކުރުމަށް ހަމަޖެހިފައިވާ ތަނެއް. މީގެ އިތުރުން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން އައުޓްޑޯ ވޮލީ ކޯޓެއްގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި. މިއީ 1.24 މިލިއަން ރުފިޔާއަށް 120 ދުވަހުގެ ތެރޭގަ ނިންމުމަށް ހަވާލުކޮށްފައިވާ މަޝްރޫއެއް. މީގެ އިތުރުން އެރަށަށް ދިމާވެފައިވާ ކުނީގެ މައްސަލަ ހައްލުކުރުމަށް އެމްޓީސީސީއާ ހަވާލުކުރި މަޝްރޫއު އިފްތިތާހު ކުރުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި. އެމްޓީސީސީއާ ހަވާލުކޮށްފައިވާ މި މަޝްރޫއުގެ ދަށުން ނުރައްކާތެރި ކުނި ރައްކާކުރާނެ ސަރަހައްދަކާ ވެއާހައުސްއެއް ތަރައްގީކުރާނެ. މި މަޝްރޫއަކީ 1.76 މިލިއަން ރުފިޔާއަށް 120 ދުވަހުގެ ތެރޭގަ ނިންމުމަށް ހަވާލުކޮށްފައިވާ މަޝްރޫއެއް. އެމަނިކުފާނު ދެން ވަޑައިގެންނެވީ އެރަށުގެ ބިން ހިއްކުމުގެ ދެވަނަ ފިޔަވަހީގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުމަށް. މިއީވެސް އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ މަޝްރޫއެއް. މި މަޝްރޫއުގެ ދަށުން 15.8 ހެކްޓަރުގެ ސަރަހައްދެއްގެ ބިން ހިއްކާނެ. މިއީ 172.93 މިލިއަން ރުފިޔާއަށް 360 ދުވަހުގެ ތެރޭގަ ނިންމުމަށް އެ ކުންފުންޏާ ހަވާލުކޮށްފައިވާ މަޝްރޫއެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދުވާފަރުގެ އުމްރާނީ ތަރައްގީއަށް ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން ފަހު މަޝްރޫއަކަށް އަމަލީ މަސައްކަތް ފައްޓަވާދެއްވީ ދުވާފަރުގެ ދަނާލުގެ މަސައްކަތް. ދުވާފަރުގަ ގާއިމްކުރާ ދަނާލުގެ އިމާރާތުގެ ފާޚާނާ ހިމެނޭހެން 30 ކޮޓަރިއާ ދަރިވަރުންގެ ކެއިން ބުއިމާ ކަންކަން ކުރުމަށް ބަދިގެއަކާ ކާގެއެއް ހިމެނޭ. މީގެ އިތުރުން ލޯންޑްރީ އޭރިއާއަކާ ދަރިވަރުންގެ ސިއްހީ ދުޅަހެޔޮކަމަށް އެކިކަހަލަ ކުޅިވަރު ކުޅެވޭނެ އިންތިޒާމް ވަނީ ހަމަޖައްސާފަ. އަދި ކްލާސްރޫމްތަކާ އައިސީޓީ ލެބަކާ އެޑްމިން އޮފީސް ހިމެނޭހެން ޓްރޭނިން އޭރިއާއެއް ވަނީ ހިމަނާފަ. މިއީ ފެނަކަޔާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. އަޅުގަނޑު ވާ ކޮންމެ ވައުދެއް ފުއްދަން ވެގެން މަސައްކަތްތައް ފަށަނީ، އެކަން ހަގީގީ މާނައިގަ ކުރެވޭނެ ގޮތަށް ކަންކަން ތަރުތީބު ކޮށްފައި. ނަމެއްގެ ނުފަށަމޭ ވެސް ގޮސް ފަށާނެ ގޮތަކަށް. އެއީ އަޅުގަނޑު ކަން ކުރާ ގޮތެއް ނޫން، މި ސަރުކާރުން ކަން ކުރާނެ ގޮތެއް ނޫން. މިރަށުގެ ތަރައްގީއަށްޓަކާ ވެސް ކުރަން ހުރި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މި ފަށައިގަތީ އެގޮތަށް ކަންކަން ތަރުތީބު ކޮށްފަ. މިއަދު މިރަށުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ 15 މަޝްރޫއަކާ ގުޅޭ ކަންކަން ކޮށްފި. އޭގެ ތެރެއިން ބައެއް ކަންކަމަކީ ނިންމާފަ ހުޅުވި ތަންތަން، ބައެއް ކަންކަމަކީ ފެށުމަށްޓަކާ ބިންގާއެޅި އަމަލީ މަސައްކަތް ފެށުނު ކަންކަން، ބައެއް ކަންކަމަކީ އެކަމަށްޓަކާ ކުރަންޖެހޭ ސޮއެ ކުރެވުނު ކަންކަން. މި ހުރިހާ ކަމެއް ހިމެނޭހެން ތަފާތު 15 މަޝްރޫއަކާ ގުޅޭ އެކި ކަހަލަ މަސައްކަތްތައް މިއަދު މި ކުރެވިގެން މި ރަށުގަ ހިނގައްޖެ. މީ އެއްރަށެއްގަ އެއްދުވަހެއްގަ އަޅުގަނޑު ހިތުން ކުރެވިގެން ދިޔަ އެންމެ ގިނަ ކަންކަން. އާދެ، ދުވާފަރުގެ ތަރައްގީ ހާސިލް ކުރުމަށްޓަކާ މިދިޔަ ދުވަސްތަކުގަ ކަންކަން ނުވެވެން އޮތުން އެއީ އަޅުގަނޑު އެކަމަކާ ބެހޭ ވާހަކަ ދައްކަން ޖެހޭނެ ކަމެއް ނޫން. އަޅުގަނޑުގެ ޒިންމާއަކީ އަދި އަޅުގަނޑުގެ މަސްއޫލިއްޔަތަކީ އަދި އަޅުގަނޑު ކުރަން ބޭނުންވާ ގޮތަކީ ވެސް މިރަށުގެ ތަރައްގީއަށްޓަކާ ހަމަ ޖުމްލަކޮށް ހުރިހާ ރަށެއްގެ ރައްޔިތުންގެ ތަރައްގީއަށްޓަކާ ވެސް ކުރަންޖެހޭ ކަންކަން ކޮށްދިނުން. މި ސަރުކާރުން ރާއްޖޭގެ އިޤްތިޞާދު ރަނގަޅުކުރަމުން ރައްޔިތުންނަށްޓަކާ ކަންކަން ކޮށްދޭނީ މިދެންނެވި ގޮތަށް. މިރަށުގަސް މިކަން މިކުރާ ގޮތަށް. 45 ވަނަ މަސްވެރިންގެ ދުވަސް ދުވާފަރުގަ ގައުމީ ފެންވަރެއްގަ ފާހަގަކޮށްފައިވާއިރު، މި ހަރަކާތްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ބައިވެރިވެވަޑައިގެންފަ. މީގެ ތެރެއިން ގިނަ ހަރަކާތްތަކަކީ މަސްވެރިންގެ ދުވަހާ ގުޅިގެން މަސްވެރިކަމުގެ ދާއިރާ ނުވަތަ މި ސިނާއަތް ކުރިއެރުވުމަށް ކުރިއަށްގެންދެވުނު މުހިއްމު ހަރަކާތްތަކެއް. ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް ކުރެއްވި އެއްދުވަހުގެ ދަތުރުފުޅަކީ މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގެ ބައިވެރިވެވަޑައިގަތުމަށް ކުރެއްވި ދަތުރުފުޅެއް. އެގޮތުން މަސްވެރިންގެ ދުވަހާ ގުޅުވާ ދުވާފަރުގަ ބޭއްވި ރަސްމީ ޖަލްސާގެ އިތުރުން ތިން ހަރަކާތެއްގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގެންނެވި. މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން އެންމެ ފުރަތަމަ ވަޑައިގަތީ ރަހަވަރު ކެއްކުމުގެ މުބާރާތް ބައްލަވާލެއްވުމަށް. މި މުބާރާތަކީ އެކި ބާވަތުގެ ކަނޑުމަހުން އުފައްދާ އުފެއްދުންތައް އިތުރުކުރުމަށް ބާރުއަޅާ، އެކަމަށް ލޯބި ޖެއްސުމަށް ކުރިއަށްގެންދިޔަ މުބާރާތެއް. މިއީ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށް ދުވާފަރުގަ ކުރިއަށްގެންދިޔަ އެންމެ ވާދަވެރި އެއް މުބާރާތް. މިއަހަރުގެ މުބާރާތުގަ 12 ޓީމަކުން 36 މީހުން ބައިވެރިވި. މުބާރާތުގެ ވަނަތަކަށް އިނާމް ހަވާލުކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު. މީގެ އިތުރުން މޯލްޑިވްސް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސެސް މާކެޓިން ޕްރޮމޯޝަން ކޯޕަރޭޝަނުން އިންތިޒާމްކޮށްގެން ދުވާފަރުގަ ކުރިއަށްގެންދިޔަ ކާބޯތަކެތީގެ މައުރަޒް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވަނީ ބައްލަވާލައްވާފަ. މި މައުރަޒަކީ މަސްވެރިކަމުގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމުގެ ގޮތުން އުފެއްދުންތައް މާކެޓް ކުރާނެ ޕްލެޓްފޯމެއް ފޯރުކޮށްދިނުމުގެ މަގްސަދުގަ ކުރިއަށްގެންދިޔަ މައުރަޒެއް. މި މައުރަޒްގެ އިތުރުން މަސްކެނޑުމުގެ އިހުގެ އާދަތައް ދިރުވާ އާލާކުރުމަށް އެރަށުގަ ބޭއްވި މަސްކެނޑުމުގެ މުބާރާތެއް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވަނީ ޝަރަފްވެރިކޮށްދެއްވާފަ. މި މުބާރާތުގަ އަންހެނުންގެ ކެޓެގަރީން 13 މީހުން އަދި ފިރިހެނުންގެ ކެޓެގަރީގަ ހަ މީހަކު ބައިވެރިކޮށްފަވޭ. ދުވާފަރުގެ ރައްޔިތުން ބައިވެރިވި މުބާރާތުގެ ތެރެއިން ސަރުކާރުގެ އިސް ފަރާތްތަކުގެ މަސްކެނޑުމުގެ ހާއްސަ ހަރަކާތެއް ކުރިއަށްގެންދިޔަ. މިއަހަރުގެ މަސްވެރިންގެ ދުވަހާ ގުޅުވާ ދުވާފަރުގަ މަސްވެރިންގެ ގުންޒަރެއް ކުރިއަށްގެންގޮސްފަވޭ. މި ގުންޒަރުގަ ނުވަ އަތޮޅަކުން 40 މަސްވެރިން ބައިވެރިވި. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މަސްވެރިންގެ ގުންޒަރުގަ ބައިވެރިވުމަށް އައި ފަރާތްތަކާ ބައްދަލުކުރައްވާ، އެ ފަރާތްތަކުގެ ކަންބޮޑުވުން އަޑުއައްސަވާފަ. ފުރުސަތަކަށް އެދިލެއްވި ކޮންމެ މަސްވެރިޔަކަށް ނުވަތަ މި ސިނާއަތުގަ ހަރަކާތްތެރިވަމުން އަންނަ ފަރާތަކަށް ޚިޔާލާ މަޝްވަރާ އެރުވުމަށް އެމަނިކުފާނު ފުރުސަތު ފަހިކޮށްދެއްވި. އެއީ އައްޑު އަތޮޅުން ފެށިގެން ހާލިފާ ހިސާބުގެ ހުރިހާ މަސްވެރިން ވަރަށް ބޮޑު އުއްމީދެއްގަ މިއަދު މިތަނަށް އައިސް މި އަޅުގަނޑަކީ ގާފްދާލު ގައްދޫ ކެޔޮޅެ ޝަރީފް ކިޔަނީ. ބޮޑު ދޯންޏެއް ދުއްވަނީ. އަޅުގަނޑު ވެސް ވަރަށް ފޮނި އުއްމީދުގަ ރައީސް އަރިހަށް ވަޑައިގަތީ ވަރަށް ފޮނި އުއްމީދުގަ. އަޅުގަނޑު ރައީސަށް ބުނެލަން އޮތީ މީ ރައީސް އެކަން ކޮށްދެއްވަން ޖެހޭ ވަގުތޭ. ކޮންމެ ސަރުކާރަކުނަސް އާސް ސްޓޯރޭޖް ކެޕޭސިޓީ ނެތައު ބެނަނީ. މަސް ކިރޭނެ ވަސީލަތްތައް ނެތައު ބެނަނީ. އެކަމަކީ އެއްވެސް ސަރުކާރަކުން މަސް ކިރުމުގެ ވަސީލަތްތައް ގާއިމުކޮށްފައި ނެ ރަނގަޅަ ގޮތުގައި ކެޕޭސިޓީ އިތިރިކޮށްފައޭ ކިޔަންނެ ސްޓޯރޭޖް ކެޕޭސިޓީ ނެ. މިހާރު ކޫއްޑޫގަ ކެޕޭސިޓީގަ ޖާގަ މިހާރު ގިނަ ދޯނިފަހަރު މަސް ބާނައިގެން އަންނަންވީމަ އެތަން އޮންނަނީ ފުރިފަ. ދެން ފަހި ދުވަހު ދެތިން ދުވަހުގެ ތެރޭގަ މަސް ކިރާ ގޮތަށް އެތަން ދަނީ. މިއަދު ބާނާ މަސް ތިން ދުވަސް ހަފްތާގަ ހަތަރު ދުވަސް ފަސް ދުވަސް ނަގާ މަސް ބާނާ ދުވަސްވަރުގަ. އެމަ އެތަން އަޅުގަޑު އުއްމީދު ކުރަނީ ވީހާ އަވަސް ގޮތަކަށް އެކަންތައްތައް މި މަސްވެރިކަން އަންނަންވާއިރަށް އިރުވާ މޫސުމަށް އެތަން ބޮޑުކޮށްދިނުމަށް. އެ ކަންބޮޑުވުންތައް އަޑުއައްސަވާލެއްވުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ފަރާތްތަކުގެ ކަންބޮޑުވުންތަކަށް ތަސައްލީ ދެއްވާ، އެއްވެސް ފަރާތެއްގެ ކަންބޮޑުވުމެއް ބޭކާރު ނުވާނެ ކަމަށް ވިދާޅުވެފަ. މަސްވެރިންގެ ފަރާތުން، ކެޔޮޅުންގެ ފަރާތުން، ބޮޑުކަންނެލީގެ މަސްވެރިކަން ކުރާ ފަރާތްތައް، ޕްރޮސެސް ކުރާ ފަރާތްތައް، އެކި ފަރާތްތަކުން މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑާ އެކި ފަހަރު ބައްދަލު ކުރައްވާފަވޭ. އަދި މިނިސްޓްރީއާ އެކީގަސް މަޝްވަރާކޮށް ނޫނީ މަސައްކަތް ކުރަމުން އެ އަންނަނީ. ސަރުކާރު މަސައްކަތް ކުރަމުން މިދަނީ މެނިފެސްޓޯގަ އަޅުގަނޑު ބަޔާންކޮށްފަ ހުރި ކަންކަމާ، އަދި ތިބޭފުޅުން އެކި ފަހަރު މަތިން އަޅުގަނޑަށް ދަންނަވާފަ ހުރި ކަންކަމާ، މި ހުރިހާ ކަމަކަށް ވަރަށް އީޖާބީ ގޮތެއްގަ ރަނގަޅު ކުރިއެރުންތަކެއް ގެނެސްދޭން. މިއަދާ ހަމައަށް އައިއިރުގަސް އެގޮތުން ބައެއް ކަންކަން ކުރެވިފައި ވަނީ. އަދި ކުރިއަށް އޮތްތަނުގަ ފެނިވަޑައިގަންނަވާނީ ހަމަ ތިބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާ ތި ދެއްވާ ގޮތަށް އެ ކަންކަމަށް ވެސް ރަނގަޅު ހައްލު ގެނެސްދޭން. އެއްވެސް ޚިޔާލުފުޅެއް ނޫނިއްޔާ ތިބޭފުޅުން ތި ފާހަގަކުރައްވާ އެއްވެސް ކަމަކީ ބޭކާރުވެގެން ދާނެ ކަމެއް ނޫން. އަޅުގަނޑު ބޭނުންވަނީ މި ސިނާއަތު ނަގާ ކުރިއަރުން ކުރިއަށް ގެންދަން. މަސްވެރިކަމުގެ އިންޑަސްޓްރީގަ މަސައްކަތްކުރާ ބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާ އެއީ މި ސިނާއަތު ކުރިއަށް ގެންދިޔުމުގަ، މި އިންޑަސްޓްރީ ކުރިއެރުމުގަ އެންމެ މުހިއްމު ކަމަކީ ވެސް. އެމަ އެކި ހިސާބުތަކުން ރާއްޖޭގެ އެންމެ ދެކުނުން އަދި އެންމެ އުތުރުން ރާއްޖޭ އެކި ހިސާބުތަކުން މިއަދުގެ މި ހަފްލާގަ ބައިވެރިވާން ވަޑައިގެންނެވި ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އަދި ކުރިން އެކި ކަންކަމުގަ އަޅުގަނޑާ ޚިޔާލު ހިއްސާކުރެއްވި ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މިއަހަރުގެ މަސްވެރިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާ ދުވާފަރުގަ ބާއްވާފާވާއިރު، ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ޖަލްސާގަ މަސްވެރިކަމަށް ޒަމާނީ ބަދަލުތަކެއް ގެނައުމަށް މުހިއްމު މަސައްކަތްތަކެއް ވަނީ އިފްތިތާޙުކޮށްފަ. މި ޖަލްސާގެ ތެރެއިން އެންމެ މުހިއްމު ކަމަކަށް ކުރެވުނީ މަސްވެރިކަމުގެ ދާއިރާގަ 2023 ވަނަ އަހަރު އަދި 2024 ވަނަ އަހަރުގެ ފާހަގަކޮށްލެވޭ ފަރާތްތަކަށް އެވޯޑު ދިނުން. މީގެ ތެރޭގަ ވަކިވަކި ފަރުދުންނާ މަސްވެރި ދޯނިތަކާ އަދި މަސްވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތްކުރާ ކުންފުނިތައް ހިމެނޭ. އިނާމު ހާސިލްކުރި ފަރާތްތަކުގެ ތެރޭގަ ހިމެނެނީ 2023 ވަނަ އަހަރު އިނާމު ލިބޭ 18 ފަރާތަކާ 2024 ވަނަ އަހަރު އިނާމު ލިބޭ 14 ފަރާތެއް. މި ޖަލްސާގެ ތެރެއިން ރާ ކަނދޮޅުދޫގަ ކޯލްޑް ސްޓޯރޭޖަކާ މަސް ޕްރޮސެސިން ފެސިލިޓީއެއް ތަރައްގީ ކުރުމަށް ބަޔަކާ ވަނީ ހަވާލުކޮށްފަ. މި މަސައްކަތް ސަރުކާރުން ހަވާލުކޮށްފާ ވަނީ ދިވެހި ކުންފުންޏެއް ކަމަށްވާ ތްރީވޭ އެންޓަރޕްރައިސަސް ޕްރައިވެޓް ލިމިޓެޑާ. މި މަޝްރޫޢުގެ ދަށުން ކޯލްޑް ސްޓޯރޭޖަކާ ފާނަ މަސް ޕްރޮސެސް ކުރާ ފެސިލިޓީއެއްގެ އިތުރުން މަސްދޯނިތަކާ އުޅަނދުތައް ކައިރިކުރުމަށް އެކަށީގެންވާ ޒަމާނީ ބަނދަރެއް ތަރައްގީ ކުރާނެ. ޖަލްސާގެ ތެރެއިން މަސްވެރިކަމަށް ޒަމާނީ ބަދަލުތަކެއް ގެނައުމަށް މުހިއްމު އެޕްތަކެއް ވަނީ އިފްތިތާޙުކޮށްފަ. މީގެ ތެރޭގަ ބައެއް އެޕްލިކޭޝަންތަކުގަ އާ ޚިދުމަތްތައް ވަނީ ތައާރަފްކޮށްފަ. މިގޮތުން މަސްވެރިން އާއްމުކޮށް ބޭނުންކުރާ ކެޔޮޅު އެޕް މެދުވެރިކޮށް، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހުރި އައިސް ޕްލާންޓްތަކުގަ އައިސް ހުރި މިންވަރު ދެނެގަނެވޭނެ އާ ޚިދުމަތެއް ވަނީ ފަށާފަ. މީގެ ސަބަބުން އައިސް ޕްލާންޓްތަކުގަ އައިސް އުފައްދާފަ ހުރި މިންވަރާ ދޯނިތަކަށް ލިބޭނެ މިންވަރު އެޕްލިކޭޝަން މެދުވެރިކޮށް އެނގިގެންދާނެ. މިކަމުގެ ސަބަބުން އައިސް ހޯދުމަށް މަސްވެރިން ކުރަންޖެހޭ ދަތުރުގެ ހަރަދު ކުޑަކުރެވި، ދުރާލާ އެކަމަށް ތައްޔާރުވުމަށް ފުރުސަތު ލިބޭނެ. ޖަލްސާގެ ތެރެއިން ވަނީ މަސްވެރިންނަށް މަސްކިރުވުމުގަ މިހާރު ދިމާވާ ދަތިތަކަށް ހައްލު ހޯދުމަށް އާ އެޕްލިކޭޝަނެއް ތައާރަފްކޮށްފަ. މިފްކޯއިން ވިދާޅުވީ، މަސްކިރާ ނަމުގަ އިފްތިތާޙުކުރި މި އެޕްލިކޭޝަނަކީ މަސްވެރިން މަސްކިރަން ދާއިރު އެހެން ބައެއްގެ ބައިވެރިވުމެއް ނެތި، އޮޓޯ ޖެނެރޭޓް ކުރެވޭ ކިއު ނަންބަރެއް ލިބޭ ގޮތަށް އަދި އެނޫންވެސް ގިނަ ފަސޭހަތަކެއް ހިމެނޭ ގޮތަށް ފަރުމާކޮށްފާވާ އެޕެއްކަމަށް. ކެޔޮޅާ މޯލްޑިވްސްގެ ރައީސާ ޝަފްޤާ ޝަފީޤްގެ ކޮންސެޕްޓަކަށް ފަރުމާކޮށް، މިފްކޯއާ ގުޅިގެން ތައާރަފް ކުރެވޭ މި އެޕަކީ، ފުޅާ ދާއިރާއެއްގެ މަސްވެރިންގެ ޚިޔާލާ މަޝްވަރާވެސް ހޯދާގެން ތައްޔާރުކޮށްފާވާ އެޕެއްކަމަށް އެ ކުންފުނިން ވިދާޅުވޭ. މަސްވެރިންނަކީ ދައުލަތް ދަންނަ މާލީ ގޮތުން ބާރުވެރި ބަޔަކަށް ހެދުމަކީ ސަރުކާރުގެ މުހިއްމު އަމާޒެއް. މަސްވެރިންގެ ދުވަހުގެ ޖަލްސާގެ ތެރެއިން މިކަމަށް މަގުފަހިކުރުމަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ މަސްވެރިޔާ ޕޯޓަލް ވަނީ އިފްތިތާޙުކޮށްފަ. މި ޕޯޓަލްގެ ސަބަބުން ބީއެމްއެލްގެ އެއްވެސް ބްރާންޗަކަށް ދާން ނުޖެހި، ކޮންމެ ތަނެއްގަ ކޮންމެ ވަގުތެއްގަ ހުރެގެން ވެސް ފަސޭހަކަމާއެކު ސްކީމްތަކަށް ހުށަހެޅުމުގެ ފުރުސަތު ލިބޭނެ. އަދި އޮންލައިންކޮށް ލިޔެކިޔުންތައް ހުށަހެޅުމާ، ހުށަހަޅާ ސްކީމްތަކުގެ އަދާ ހަމަ ބަލާލުމާ، އަދި އެހެނިހެން ގިނަ މައުލޫމާތުތަކެއް ޕޯޓަލް މެދުވެރިކޮށް މަސްވެރިންނަށް ލިބޭނެ. މީގެ އިތުރުން، މަސްވެރިކަމުގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށް، ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ އުފެއްދުންތައް ބައިނަލްއަގްވާމީ ބާޒާރުގަ ޕްރޮމޯޓް ކުރުމަށް ބޭނުންކުރާ ގައުމީ ބްރޭންޑް ފްރޮމް މޯލްޑިވްސްގެ ވެބްސައިޓް އިފްތިތާޙުކޮށްފަވޭ. މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާއިން ވިދާޅުވީ، މި ވެބްސައިޓްގެ ޒަރީއާއިން ބައިނަލްއަގްވާމީ ބާޒާރުގަ ދިވެހިރާއްޖޭގެ މަސްވެރިކަން ޕްރޮމޯޓްކޮށް، މަހުގެ އުފެއްދުންތަކަށް ރަނގަޅު އަގެއް ހޯދުމަށް މަގުފަހިވެގެން ދާކަމަށް. އަދި މި ވެބްސައިޓް ޑިޒައިންކޮށްފާ ވަނީ ބޭނުންކުރަން ފަސޭހަ ގޮތަކަށް ކަމަށް އެ ވުޒާރާއިން ވިދާޅުވޭ. މިއަހަރުގެ މަސްވެރިންގެ ދުވަހުގެ ޖަލްސާގެ ތެރެއިން މަސްވެރިންނަށް އުފާވެރި ހަބަރުތަކެއް ވެސް ލިބިގެން ގޮސްފަވޭ. އެގޮތުން، ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާންކުރެއްވި އެންމެ މުހިއްމު އެއްކަމަކީ، މަހުގެ އަގަށް ބަދަލު ގެނައުމާ، މަސްވެރިންނަށް ފޯރުކޮށްދޭ ތެލުގެ އަގަށް ބަދަލު ގެނައުން. މިފްކޯއިން މަސްވެރިންނަށް މި ދޫކުރާ ތެލަށް ބައެއް ބަދަލު މި ގެންނަނީ. އާދެ، މިއަދުން ފެށިގެން މި ގެނެވޭ ބަދަލަކީ، އެ ބަދަލުގެ ސަބަބުން މަސްވެރިންނަށް މިހާރު ތެޔޮ މި ދޭ އަގަށް އެވްރެޖްކޮށް ގެނެވޭ ބަދަލުގެ ތެރެއިން ގެނެވޭ ލުޔެއް. އާދެ، އަޅުގަނޑު ހަމަ މިފްކޯއިން މިހާރު ކަނޑައަޅާފައިވާ ނޫނީ ސަރުކާރު މިކަން ކުރިއަށް ގެންދަން މިފްކޯއިން ނިންމާފައިވާ ގޮތް ހަމަ ދަންނަވާލާނަން. މާދަމައިން ފެށިގެން މިފްކޯއިން މިގެންނަ އަގުގެ މިފްކޯއިން މަސްވެރިންނަށް ތެޔޮ ވިއްކުމުގަ އެވްރެޖްކޮށް 51 ލާރި އަގުހެޔޮވެގެން ދާނެ. އަދި 3 ޓަނަށްވުރެ މަތިން، 3 ޓަނަށްވުރެ މަތިން މިފްކޯއަށް މަސް ކިރާ ފަރާތްތަކަށް އެވްރެޖްކޮށް 71 ލާރި އަގުހެޔޮވެގެން ދާނެ. މާދަމައިން ފެށިގެން މިފްކޯގެ ހުރިހާ ސްޓޭޝަންތަކުން މިފްކޯއިން ދޫކުރާ ހުރިހާ ތެލަކުން. އެއީ 13 ރުފިޔާ 90 ލާރިއަށް މަސް ކިރާ ހުރިހާ ފަރާތްތަކަށް މިފްކޯއިން ތެޔޮ ވިއްކާނެ، ތެޔޮ ދޫކުރާނެ. އަދި 3 ޓަނަށްވުރެ ގިނައިން މިފްކޯއަށް މަސް ކިރާ ނަމަ، 13 ރުފިޔާ 72 ލާރިއަށް ވެގެންދާނެ. އާއްމު ފަރާތްތަކަށް 14 ރުފިޔާ 43 ލާރިއަށް. އާދެ، މީ ދެކުނުގެ މަސްވެރިންނަށް ބަލާއިރުގަ އެވްރެޖްކޮށް އެފަރާތްތަކުން ދުވާލަކު 2000 ލީޓަރު ތެޔޮ ޚަރަދުކުރޭ، ތެލަށް ޚަރަދު، ތެޔޮ ބޭނުން ކުރައްވާއިރުގަ އެވްރެޖްކޮށް ގާތްގަނޑަކަށް ހާހެއްހާ ރުފިޔާ ސޭވް ވެގެން ދާނެ ކަމެއް. އެހެންވީމަ، މީ އިރާދަކުރެއްވިއްޔާ އެސްޓީއޯގެ ބޭސް ރޭޓުގަ އެސްޓީއޯއިން ރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކެއްގަ ފިއުލް ސްޓޭޝަން ހެދުމުގެ އިތުރަށް އެސްޓީއޯއާ މިފްކޯއާ، އެފްއެސްއެމްއާ މިފްކޯއާ ގުޅިގެން ގެނެވުނު އެރޭންޖްމަންޓެއްގެ ތެރެއިން މިފްކޯއިން ސީދާ މަސްވެރިންނަށް ތެޔޮ ވިއްކުމުގަ، ތެޔޮ ދޫކުރުމުގަ ދެވޭ ވަރަށް ބޮޑު ލުޔެއް. އަދި އޭގެ ސަބަބުން މަސްވެރިންނަށް އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ފަސޭހަތައް އާމްދަނީއަށް ލިބިގެންދާނެ ކުރިއެރުންތަކެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. މަސް ކިރާ އިރުގަ ދޮޅު ކިލޯއިން ފެށިގެން މައްޗަށް މި 16 ރުފިޔާގެ ރޭޓުން މި މަސް ގަންނަ ގަތުމަށް ބަލާއިރުގަ ވެސް މީވެސް އަޅުގަނޑުމެން ރަނގަޅުކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ ކަމެއް. އާދެ، މިގޮތުން މިހާތަނަށް މިފްކޯއާ ފިޝަރީޒް މިނިސްޓްރީއާ އެކީގަ މި ކުރެވުނު މަސައްކަތް ދެފަރާތުން ކަމާބެހޭ ފަރާތްތަކާ އެކީގަ ކުރެވިފައި ހުރި މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެން މިއަދުން ފެށިގެން ގެންނަ މައިގަނޑު އެއް ބަދަލަކީ، ދޮޅު ކިލޯގެ ބަދަލުގަ 1 ކިލޯއިން ފެށިގެން މަތީގެ މަހަށް އެންމެ މަތީ ރޭޓުގަ މަސް ގަންނަ ގޮތަށް ބަދަލު ކުރުން. އާދެ، އެންމެ މަތީ ރޭޓެއް މި ދެންނެވި 16 ރުފިޔާއެއް މިހާރު މި ގަންނަ ގަތުން. އަދި އެވެސް ވަރަށް މުހިއްމު ބަދަލެއް މި ގެންނަނީ. އެންމެ ދަށްވެގެން 16 ރުފިޔާއަށް ގަންނަ ގޮތަށް މިފްކޯއިން މާދަމާ ފެށިގެން ފަށާނެ. މާނަޔަކީ މިފްކޯއަށް އެ ދުވަހަކު 17 ރުފިޔާއަށް ގަނެވެންޏާ، 18 ރުފިޔާއަށް ގަނެވެންޏާ އެބޭފުޅުން އަދި އެއަށްވުރެ މައްޗަށް ވެސް ގަނެވެންޏާ މިފްކޯއިން ކަނޑައަޅާނެ އެވަގުތަކު ގަނެވޭނެ އެންމެ މަތީ އަގު. އެންމެ ދަށްކޮށް 16 ރުފިޔާ. އެހެންވީމަ މާދަމާ ފެށިގެން މިފްކޯއިން މަސް ގަންނާނެ މި ދެންނެވި ގޮތަށް. އާދެ، ކައްޓާތައް ޑިޖިޓަލައިޒް ކުރެވި، މި ދެންނެވި ބަދަލުތައް ގެނައީމަ ހަމަ ހަގީގަތުގަ ވެސް ވަރަށް ބޮޑު ތަނުން ލިބޭ އަގު މަތިވާނެ. ޓޫރިޒަމްގެ ސިނާއަތު ރާއްޖެއަށް ތައާރަފްވުމުގެ މާ ކުރިން ފެށިގެން، ދިވެހިން ދިވެހިންގެ ގޮތުގަ ބެލެވެނީ ނޫނިއްޔާ ދިވެހިންނަކީ ކޮންބައެއްކަން ބޭރު ބައެއް ގާތުގަ ވާހަކަ ދައްކާއިރު ސިފަކުރަންޏާ މަސްވެރިންގެ ނޫނިއްޔާ މަސްވެރިކަމުގެ ވާހަކަ ދައްކާނެ. ދިވެހި އައިޑެންޓިޓީ ސީދާ ގުޅިފައިވާ މި ސިނާއަތު. މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަދި މި ސަރުކާރުގެ ސިޔާސަތުގެ ތެރޭގަ ދިވެހި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމުގެ ގޮތުން ކުރެވޭ މަސައްކަތުގަވެސް، ދިވެހި އައިޑެންޓިޓީ ދިރުވާ އާލާކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަވެސް، މި ސިނާއަތު ނަގާ ކުރިއެރުމަށް ކޮޅަށް ޖަހާ، އިތުރު ކުރިއެރުންތައް ހޯދަދީ ފުޅާކޮށް، އަދި އިތުރު ކާމިޔާބީތައް މަސްވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތްކުރާ ފަރާތްތަކަށާ ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދަށް ހޯދާދިނުމަކީ މިދެންނެވި މަފްހޫމްގެ ދަށުން ވެސް މި ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އާދެ، ހަގީގީ މާނައިގަ މަސްވެރިކަމުގެ ސިނާއަތަކީ ދިވެހިންގެ ލޭނާރުކަމުގަ އަލުން ހެދުމަކީ މި ސަރުކާރުގެ ފަޚުރުވެރިކަމާއެކީ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ވަރަށް މުހިއްމު ސިޔާސަތެކޭ. އިރާދަކުރެއްވިއްޔާ އެކަން ތި ހުރިހާ ލޮބުވެތި މަސްވެރިންނަށް، މަސްވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތްކުރާ ހުރިހާ ފަރާތެއްގެ ފުރިހަމަ އެއްބާރުލެވުމާއެކީގަ އަޅުގަނޑުމެން ހަދާނަން. އާދެ، މި ޕްރޮގްރާމްގަ މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ދަތުރުފުޅާ އަދި ރާ ދުވާފަރުގަ ތަރައްގީއަށް ކުރެވޭ މުހިއްމު މަސައްކަތްތަކުގެ މައުލޫމާތު ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ މިހާހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޝާ ދިވެހިރާއްޖެ އެވޯޑަށް ވޯޓްކޮށްލުމަށް ޕީއެސްއެމް އެ އެޕްލިކޭޝަން ޑައުންލޯޑް ކޮށްލައްވާ. ޑައުންލޯޑް ކޮށްލުމަށްފަހު ލޮގިން ވެލާފަ ޝާ ދިވެހިރާއްޖެ ޕްރޮގްރާމަށް ފިއްތާލައްވާ. ވޯޓްލާން ބޭނުންވާ ދާއިރާ ހިޔާރު ކުރައްވާ. އަދި ވޯޓްލާން ބޭނުންވާ ރަށް ސެލެކްޓް ކޮށްލުމަށްފަހު ވޯޓް ދެއްވާ. ކޮންމެ ވޯޓަކީ ދެ ޓޯކަން. އެއް އެކައުންޓު އެއް ވޯޓަށް ވުރެން ގިނައިން ވޯޓް ދެވޭނެ. މޯލްޑިވްސް މީޑިއާ އިންސްޓިޓިއުޓްގެ ސްކޫލް ހޮލިޑޭ ޕްރޮގްރާމް މުޅިން އާ އަދި ކްރިއޭޓިވް ގިނަ ޕްރޮގްރާމްތަކަކާއެކު ބައިވެރިވުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލާފަ. 8 އަހަރާ 17 އަހަރާ ދެމެދުގެ އުމުރުފުރާގެ ކުދިންނަށް ހުޅުވާލައިގެން އެމްއެމްއައިން ބާއްވާ މި ޕްރޮގްރާމްގަ މިފަހަރު މިވަނީ މުޅިން އަލަށް ގިނަ ވޯކްޝޮޕްތަކެއް ތައާރަފްކޮށްފަ. މީގެ ތެރޭގަ ފިލްމް އެންޑް ފޮޓޯ ފަން ލެބް، އެނިމޭޓާސް އިން އެކްޝަން ޖޫނިއަރ ކޭމްޕް، ކޯޑް ކްރާފްޓް އަދި ޕެއިންޓް އެންޑް ކްރާފްޓް އެޑިޝަން ފަދަ ވޯކްޝޮޕްތައް ފާހަގަކޮށްލެވޭ. ފޮޓޯޔާ ވީޑިއޯ އެޑިޓް ކުރުމާ، އެނިމޭޓް ކުރުމާ، ޓީވީ ޕްރެޒެންޓް ކުރުމާ، ނުވަތަ ޕަބްލިކް ސްޕީކިންއާ ހޮސްޓް ކުރުމަށް ޝައުގުވެރިވާނަމަ، މިއީ އެކުދިން ބައިވެރިކޮށްލަން ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. މި ސްކޫލް ބަންދުގަ ކުދިންގެ ހުނަރާ އުފެއްދުންތެރިކަން ފުރިހަމަކޮށްލުމަށް ސްކޫލް ހޮލިޑޭ ކޭމްޕްގަ ބައިވެރިވުމަށް އަވަހަށް ރަޖިސްޓަރ ކޮށްލައްވާ. އެމްއެމްއައިގެ އިންސްޓަގްރާމާ ފޭސްބުކްގަ ހިއްސާކޮށްފަވާ އެޕްލިކޭޝަން ލިންކް މެދުވެރިކޮށް މި ޕްރޮގްރާމްގަ ބައިވެރިވެވޭނެ. އަދި ސްކްރީނުން ތިޔަ ފެނިވަޑައިގަންނަވާ ކިއުއާރް ކޯޑް ސްކޭން ކުރައްވައިގެން ވެސް ރަޖިސްޓަރ ކުރެވޭނެ. އިތުރު މައުލޫމާތު ހޯދެވުމަށް 2000343އަށް ގުޅުއްވާ. އައްސަލާމު ޢަލައިކުމް. ދުވެލި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ދުވެލި ޕްރޮގްރާމަކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ވަފާ. ދުވެލި ޕްރޮގްރާމަކީ އަޅުމެން ރާއްޖޭގެ ސަރަހައްދުގަ ހިނގަމުންދާ ތަރައްގީއާ ގުޅުން ހުރި މުހިންމު މަޝްރޫޢުތަކަށް އަލިއަޅުވާލާ ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ހަފްތާގެ ދުވެލި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތު ގެނެސްދެމުން ދާނީ ސަރުކާރުން ތަންފީޒު ކުރަމުންދާ މޯލްޑިވްސް 2.0 މި މަޝްރޫޢާ އަދި ހަމައެކީގަ ރާއްޖެއަށް ކުރިމަތިވެފައިވާ ގަވާއިދާ ހިލާފަށް ދިރިއުޅެމުންދާ ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އާދެ، މި ހަފްތާގެ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތު ގެނެސްދޭނީ ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތު ކަމުގަ ވާ ޑިޖިޓަލައިޒޭޝަން މި ދާއިރާއިން ކުރިއަށް ދިޔުމަށް މި ގެންދަވާ އެއް މަސައްކަތް ކަމުގަ ވާ މޯލްޑިވްސް 2.0 މި މަޝްރޫޢާ އަދި ހަމައެކީގަ ރާއްޖޭގަ މި ކުރިމަތިވެފައިވާ ގަވާއިދާ ހިލާފަށް ދިރިއުޅޭ ބިދޭސީންގެ މި މައްސަލައަށް ހައްލު ގެނެސްދިނުމަށްޓަކާ ސަރުކާރުން މި ކުރަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާއެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ހޯމް މިނިސްޓަރ އަލީ އިޙްސާން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެންނަށް ސަރުކާރުގެ ތެރެއިން ފެނިގެން ދިޔަ ވަރަށް ފުޅާ ދާއިރާގެ މީގެ ކުރީގެ ވެސް ޑިޖިޓަލައިޒޭޝަނާ ދިމާލަށް އެކި ހިސާބުގެ މަސައްކަތްތަކެއް ކުރެވިފަ އެބަހުރި. އެހެންނަމަވެސް މިހާރު މޯލްޑިވްސް 2.0ގެ ދަށުން ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ދިމަދިމާލުން ގުޅިގެން އެބަ ކުރެވެމުންދޭ. މިހާތަނަށް އައިރު ކިހާ ކާމިޔާބު މަސައްކަތްތަކެއް ކުރެވިފަވޭތޯ؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ މޯލްޑިވްސް 2.0އަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ރާއްޖެ އެއްކޮށް ޑިޖިޓަލައިޒްކޮށް މި ދައުރު ތެރޭގަ ނިންމުމަށް ވަރަށް އެމްބިޝަސް ސިޔާސަތެއްގެ ދަށުން އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާ މަޝްރޫއެއް. މިގޮތުން ޖުލައި 2028 ވަނަ މަހަށް މުޅި އެއްކޮށް މުޅި ޕްރޮޖެކްޓު ނިމޭ ގޮތަށް މިއޮތީ އަޅުގަނޑުމެން ބައްޓަންކޮށްފަ. އެގޮތުން އަޅުގަނޑުމެން މިއަހަރުގެ މި 2025 ވަނަ އަހަރުގެ ފަހު ކުއާޓާއިން ފެށިގެން ކުއާޓަލީކޮށް ޑެލިވަރަބަލްސްތައް ހަދާފަ ވާ ރޯޑް މެޕެއް މިހާރު ވާނެ. ދެން މި ރޯޑް މެޕް ޑިވެލޮޕް ކުރެވުނީ ވެސް މި މޯލްޑިވްސް 2.0ގެ އެންމެ އިނިޝިއަލް ކޮންސެޕްޝަނުން ފެށިގެން އަޅުގަނޑުމެންނާއެކުގަ މި މަސައްކަތް ކުރަމުން އެސްޓޯނިއާ ސަރުކާރުގެ ފަރާތުން ވަޑައިގެން ވަފުދާ އަދި އޭގެ އިތުރުން ހަމަ އެ ގައުމުގެ ޓެކްނިކަލް އެކްސްޕަޓީޒް މީގެ ތެރެއަށް ލެވިގެން އެބޭފުޅުން ފުލް ރެކޮމެންޑޭޝަނާއެކު ހެދިފައި މި ރޯޑް މެޕެއް ރޯޑް މެޕަކީ. މީގަ މި އަޅުގަނޑުމެން މިހާރު މިއަހަރު ފެށިގެން ކުރިޔަށް އެބަދޭ އަންނަ އަހަރު ޑެލިވަރ ކުރަންޖެހޭ ބައެއް މަޝްރޫއުތަކާ އަދި އަންނަ އަހަރު ފެށުމަށް ހަމަޖެހިފައިވާ ކަންތައްތަކަށް ބޭނުންވާ އަސާސީ ކަންތައްތައް ވެސް. އޭގެ ތެރެއިން ބައެއް ގާނޫނުތައް ޑްރާފްޓްކޮށް، އެ ގާނޫނުތައް މި އަންނަ އަހަރަށް މަޖިލީހަށް ވައްދަން ތައްޔާރު ކުރެވުމާ، މޯލްޑިވްސް 2.0ގެ މުޅި ފްރޭމްވޯކްގެ ތެރޭގަ ހިމެނޭ މައިގަނޑު ތިން މަސައްކަތެއް ކަމަށްވާ ޑިޖިޓަލް އައިޑީ ގާއިމުކުރުމާ، ޑޭޓާ އެކްސްޗޭންޖް ލޭޔާ ގާއިމުކުރުމާ، ސައިބަ ސެކިއުރިޓީ ގާއިމުކުރުމުގެ ކަންތައްތައް ވެސް މިހާރު ފެށިގެން ކުރިޔަށް އެބަދޭ. އެގޮތުން މި ޑިޖިޓަލް އައިޑީއަކަށް އަޅުގަނޑުމެން މި ބަދަލު ކުރަނީ ކުރީގެ އީފާސްގެ ގޮތުގަ އަޅުގަނޑުމެން ދަންނަމުން މިއައި މެކޭނިޒަމް އިތުރަށް ރިވޭމްޕް ކޮށްފަ މޯލްޑިވްސް 2.0ގެ ރިކުއަރމަންޓަށް ބޭނުންވާ ވަރުގެ އޮތެންޓިކޭޝަން ސިސްޓަމަކާ އެކުގަ ޑިޖިޓަލް އައިޑީ މި އަންނަނީ. އަންނައިރުގަ އެއާ އެކުގަ ހަމަ އިޝޫ ކުރެވޭނެ ކޮންމެ ދިވެހި ރައްޔިތަކަށް މިހާރު މި އޮންނަ ނެޝަނަލް އައިޑީގެ ބަދަލުގަ ސްމާޓް ކާޑެއް ވެސް. ސްމާޓް ކާޑަށް އިތުރު ސަރވިސް ފީޗާސްތަކެއް ވެސް ލާފަ އަޅުގަނޑުމެން އިންޓްރޮޑިއުސް ކުރާނެ. ހޯޕްފުލީ އަންނަ އަހަރު ތެރޭގަ އޭތި ޑެލިވަރ ކުރާނަން އަޅުގަނޑުމެން. ހަމަ އެއާއެކު އަންނަ އަހަރަށް ދެން އިން މޭޖަރ ޑެލިވަރަބަލްއަކީ މި މޯލްޑިވްސް ޑޭޓާ އެކްސްޗޭންޖް ލޭޔާ ގާއިމް ކުރުމުގެ ކަންތައްތައް. ޑޭޓާ އެކްސްޗޭންޖް ލޭޔާއެކޭ އަޅުގަނޑުމެން މި ކިޔަނީ އެކި އެކި އިދާރާތަކުގަ މިހާރު ސައިލޯ ގޮތުގަ ހިނގަމުން އަންނަ ވަކި ވަކި ސިސްޓަމްތައް އެއްކޮށް ގުޅާލުމަށް. އެގޮތުން މިސާލަކަށް ދަންނަވާނަމަ، މި މިނިސްޓްރީއަށް ކޯޓާއެއް މިސާލަކަށް ހުށަހަޅާ ފަރާތްތަކުން އެބަޖެހޭ ޓޫރިޒަމް މިނިސްޓްރީން ދީފަ އިންނަ މި ލައިސަންސަކާ، ކޮންސްޓްރަކްޝަން މިނިސްޓްރީން ދީފަ އިންނަ ޕާމިޓަކާ، މިކަހަލަ އެއްޗިހިތައް ކޯޓާ ހޯދުމަށްޓަކާ މިސާލަކަށް ރިސޯޓެއް ހަދާ ބައެއްކަމުގަ ވެއްޖިއްޔާމު ސަބްމިޓް ކުރަން. އޭގެ ބަދަލުގަ އެފަރާތުން ދެން މި މިނިސްޓްރީއަށް ސަބްމިޓް ކުރީމަ، އެ މިނިސްޓްރީތަކުގެ ތެރެއިން އެ އިޝޫކޮށްފަ ހުންނަ ޑޮކިއުމެންޓް ސިސްޓަމްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ޕުލް ކުރެވޭނެ. އާންމު ރައްޔިތު މީހާ ނުޖެހޭނެ ޕެރަލަލްކޮށް އެކި އިންސްޓިޓިއުޝަންސްތަކުން ދީފަ ހުންނަ ޕާމިޓްތަކުގެ ކޮޕީތަކާ އެއްޗިހި އަނެއް އިންސްޓިޓިއުޝަނަށް އިރުއިރުކޮޅާ ގޮސް ހުށަހަޅާކަށް. އެހެންވީމަ ސިންގަލް ކްލިކް ސަރވިސް އަޅުގަނޑުމެން ދެން ބޮޑަށް މީގެން ބަލާނީ އެސްޓެބްލިޝް ކުރެވޭތޯ. މިނިމަމް މީހާ ދޭންޖެހޭ ރިޑަންޑެންޓް މައުލޫމާތު އެއްކޮށް ދިނުން ހުއްޓާލާފަ، މީހާގަ މި ޑިޖިޓަލް އައިޑީ ބޭނުންކޮށްގެން ސަރވިސްތަކަށް ރިކުއަރ ކުރެވޭ ގޮތަށް އަދި އެ ސަރވިސްއާ ގުޅިގެން އެހެން އިދާރާތަކުން ވެރިފައި ކުރަންޖެހޭ ކަމެއް ވެއްޖިއްޔާމު އެ ސިސްޓަމް ތުރޫކޮށް ވެރިފައި ކުރެވޭ އެއްޗެއްކަން އަޅުގަނޑުމެން ބަލަނީ. އެހެންވީމަ އެ ގާއިމު ކުރެވިގެން ދިޔާމަ ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގެ ވަރަށް ބޮޑަށް އަވަސްވެފަ ފަސޭހަތައް، ލުއި ފަސޭހަތައް އަންނާނެ. އެހެންވީމަ އެއީ ޖުމްލަކޮށް މި ޑޭޓާ އެކްސްޗޭންޖް ލޭޔާގެ އެންމެ ބޮޑު ބެނެފިޓަކަށް ރައްޔިތުންނަށް ފެނިގެން ދާނެ ކަންތައް. ދެން ސަރުކާރަށް ވެސް، ސަރުކާރުން ޚިދުމަތް ދިނުމުގަ މިހާރު ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އެއް އިދާރާ އަނެއް އިދާރާއަށް ލިޔެގެން ބައެއް ކަހަލަ ކަންކަން ކޮންފާމް ކުރަން އެބަޖެހޭ. އޭގެ ބަދަލުގަ މި ރިއަލް ޓައިމްކޮށް ޑޭޓާ އެކްސްޗޭންޖް ލޭޔާ މެދުވެރިވެގެން އެ އިދާރާއެއްގެ ހުންނަ މައުލޫމާތު އަނެއް އިދާރާއަށް ރަސްމީ ބޭނުންތަކަށް ކޮމިއުނިކޭޓް ކުރެވޭ ގޮތަށް ހެދިފަ މި ހުންނަނީ. ތިންވަނަ ކަމަކަށް މި ސައިބަ ސެކިއުރިޓީ ކަންތައް. މިހާރު ވެސް އަޅުގަނޑުމެން މިއަހަރު ވާނެ މި ޔޫއޭއީ ސަރުކާރާ ގުޅިގެން ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ތެރޭގަ ސެކިއުރިޓީ އޮޕަރޭޝަން ސެންޓަރެއް ގާއިމުކޮށްފަ. އެ ނެޓްވޯކް ސެކިއުރިޓީ، ސައިބަ ސެކިއުރިޓީ އޮޕަރޭޝަން ސެންޓަރެއް. މިވަގުތު ސްކޭމް ސެންޓަރަށް ވެސް މި އަންނަ ކޯލްތަކާ އަދި ސައިބަ ސްޕޭސްގަ މި ހިނގަމުންދާ ކުށްތަކަށް ހަމަ މިވަގުތު ވެސް އަޅުގަނޑުމެން މިދަނީ އެ ސޮކުން މި ސަރވިސްތައް ފޯރުކޮށްދެމުން. އޭގެ އިތުރުން ނެޝަނަލް ސައިބަ ސެކިއުރިޓީ އޭޖެންސީގެ ނެޝަނަލް ސޮކް ގާއިމުކުރުމުގެ ކަންތައް އަންނަ އަހަރުގަ ފެށިގެން ދާނެ. އެ ނެޝަނަލް ސެކިއުރިޓީ އޮޕަރޭޝަން ސެންޓަރުން ރާއްޖޭގެ މި ހުރިހާ އަޅުގަނޑުމެންގެ ސަރުކާރު ހިއްސާވާ ބޭންކުތަކާ އަދި ދައުލަތުގެ މުޅި އިންފްރާސްޓްރަކްޗާގެ ސައިބަ ސެކިއުރިޓީ ކަންކަން އޭރަށް ޓޭކް އޯވަރ ކުރާނެ. ބޯތް ސައިބަ އޮފެންސިވް ކަންތައްތައް ހިންގަން ޖެހޭ ހާލަތުގެ ކަހަލަ ކަމެއް.